반갑습니다. 긍정부여 강사 투제입니다. 오늘은 긍정의 장작 넣기 111일차 111 시작해 보도록 하겠습니다. 오늘은 이런 말을 많이 하시는 분들이 있을 겁니다. 저 또한 예전에 많이 했었습니다. 역시 인생 쉽지 않아. 역시 모든 게 쉬운 게 없어. 라고 뱉은 분들이 많으실 겁니다. 저 또한 삶을 살아가는 데 있어서 역시 진짜 쉽지 않아. 어려워. 삶이란 너무 어렵고 힘들어. 이렇게 뱉어 살았던 사람입니다. 그런데 이 쉽지 않아 다음에 뱉는 말을 바꾸고 나니 제 삶이 더 행복해졌고 제 삶을 나아갈 수 있는 잘 갖고 나아갈 수 있는 힘이 생겼습니다. 정말 간단합니다. 정말 삶은 쉽지 않습니다. 진짜 현실적으로 어렵다 생각하면 어렵습니다. 그러나 나는 그 삶을 잘 해결해 나갈 것이다. 나는 지금 쉽지 않는 상황에 있겠지만 아직 잘 몰라서 그런 거다. 그 상황은 내가 또 잘 배우고 잘 숙달하다 보면은 결국은 나는 해결할 수 있을 것이다. 라는 외침으로써 삶을 살아가고 있습니다. 여러분 잘 생각해 보시길 바라겠습니다. 저는 예전에 대학교 때 알바를 많이 했었습니다. 이제 에어컨 설치 기사님도 따라다니면서 알바를 했었는데 그 당시 때 처음엔 일이 쉽지가 않았습니다. 왜 쉽지가 않죠? 익숙하지 않으니까요. 그러니까 내가 일하는 것이 익숙하지 않았을 때는 당연히 쉽지가 않겠죠. 그러나 한 일주일 정도 지나고 나니 그냥 즐기듯이 일을 하다 보니까 적응이 되었고 나만의 방식이 생기고 이렇게 하면 일이 효율적으로 끝날 수 있겠구나라는 자신감이 생기더라고요. 그러면서 지금까지 제 삶을 돌아보니 내가 처음에 맞닥뜨린 일은 대부분이 쉽진 않았지만 그것을 즐기고 이렇게 한번 해볼까 저렇게 한번 해볼까 여러 가지 방법을 통해서 그 일을 적응해 나가다 보니까 결국은 쉽지 않았던 일도 쉬운 일로 바뀌게 되더라고요. 그러니까 여러분들도 삶을 살아가는 데 있어서 지금 쉽지 않아 라는 생각이 들 수 있습니다. 그것은 아직 익숙하지 않기 때문인 거죠. 그것과 친해지고 그것을 즐기면서 내가 이 부분을 잘 못했던 게 있구나 라는 자기 객관화를 통해서 다시금 발전하는 삶을 선택하시길 바라겠습니다. 아까 얘기했듯이 삶은 쉽지 않습니다. 그러나 내 삶에 익숙해지고 내 삶에 즐거움이 가득 차고 내 삶에 여러 가지 방법으로 이렇게도 해보고 저렇게도 해보다 보면요. 내 삶에 내가 잘할 수 있는 것이 무엇인지 알 수도 있고 내가 이 부분을 못하는구나. 그 부분에 대해서 또 체크해가면서 성장할 수 있는 그런 삶을 살아갈 수 있습니다. 그러니 여러분 지금 내 마음속에 쉽지 않아 역시 어려워 라고 생각하신다면 그러나 지금은 쉽지 않지만 나는 언젠가 금방 나는 이것을 즐기면서 이 쉽지 않은 일을 쉽게 할 수 있는 그런 능력이 생길 거야 라고 외치면서 삶을 살아가시길 바라겠습니다. 제가 저번에도 영상에서 자주 언급했듯이 우리가 뱉는 언어는 우리가 듣습니다. 내가 뱉는 언어는 내가 제일 많이 듣습니다. 나도 모르게 삶은 힘들어 나도 모르게 삶에 대한 부정적인 말을 하다 보면요. 그게 무의식적으로 들어가게 되거든요. 그러니까 그 무의식적에 들어가기 전에 삶은 힘들어. 그러나 이 삶을 즐겨보겠어. 라는 부정의 언어를 쓰시고 스트레스 해소로 바로 긍정의 언어로 전환해 보시길 바라겠습니다. 그러면은 내 무의식에는 부정의 언어보다 마지막에 뱉은 긍정의 언어가 들어갈 것입니다. 제가 긍정적인 사고를 여러분들에게 알려드리는 이유는요. 저 또한 굉장히 부정적인 삶을 살았었고 저 또한 삶을 살아가는데 쉽지 않아. 역시 현실은 어려워. 이렇게 그래 원래 그래 라는 그런 삶에 갇혀 살다 보니까 내 삶이 쉽지 않구나. 그러니까 삶이 싫어지더라고요. 그런데 제가 쉽지 않지만 그래도 내가 이거를 익숙해지고 언젠가 나는 이걸 극복할 수 있는 힘이 나한테 있어라는 믿음이 생기고 그렇게 외치면서 살아가다 보니까 삶이 즐거워지고 결국 긍정적으로 살아가게 되었습니다. 그러니 여러분들도 긍정적인 사고는 제가 말씀드렸듯이 필수입니다. 그러니까 내가 지금 쉽지 않아 라고 외치고 있다면 나도 모르게 뱉는 언어가 힘들다라는 부정적인 언어를 외치고 있다면 부정적인 언어 외쳐도 됩니다. 외치고 바로 긍정적인 언어로 전환시키시길 바라겠습니다. 그것을 꼭 한번 해보시면 좋을 것 같습니다. 정말로 그냥 한번 해보시길 바라겠습니다. 내 삶은 즐겁게 충실하게 잘 갖고 나갈 수 있는 그런 사람들입니다. 여러분들은 최고입니다. 그러니 그 최고의 삶을
최선을 다해 즐기면서 살아가시길 바라겠습니다. 그럼 내일 또 좋은 영상으로 찾아뵙도록 하겠습니다. 안녕.